আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি গোয়ালাবাজার ছাগলের হাটে। প্রিয় ভিউয়ার্স, আপনারা দেখরা যে অনেক ছাগল দেখা যার, আপনারা দেখরা ছাগল আছে, ছাগলর লগে অনেক ভেড়াও আছে, আপনারা দেখরা। আজকে অনেক গরম থাকে, আমার চাচা দেখলাম ফাইল দিরা। গরম কেমন লাগে চাচা? লাগে? হ্যাঁ। তে কত কিনলা পাকা, সুন্দর পাকা এখান বা? আমার তোরা দিকে ফাইল খাই রে, আমি তোরা। ও, সারাদিনে। ও, ঠিক আছে। চাচার আছে নি গরু, বকরি উকরি? ও, চিন নাই নি? কটাই না, দুই, চার। এগুলা জাত কি জাত বা? বিদেশি। আচ্ছা। ও যে কালা যেটা শুরু দেখলাম। এগু দেশি। দেশি, এগুর দাম কত? এগুর দাম পড়বো 3000। 3000? আচ্ছা। আর হিটার দাম পড়বো 4000 আছে, 25 তো 6000। ও যে লাল যে একটা ওখান যেটা দেখলাম, এটা? এগু 4-5 হাজার বিক্রি। 4-5 হাজার। এগুর জাত কি জাত? জানো নি? রামসাগর, রামসাগর। রামসাগর। আচ্ছা। আর বাদ বাকিগুলা আপনার দাম কত আইব? বাদ বাকিগুলার দাম কত আইব? বাদ বাকি 7000 আছে, 6000 আছে, 4000ও আছে। আপনার কি তো ওগুলা না আরো আছে? আরো আছে, মাল আছে, ওই না আছে। আপনার কিতা? আমারও আছে বড় মাল। আছে নি বড় মাল? দেখি বড় মাল দেখাও সেন আমারে। আর বড় মাল দেখাও। দেখাও, বড় মাল দেখাও। বড় মাল দেখাও। দে, বড় মাল দেখতাম, কই? রেন্টি গাছর কারি। এ, আগে কও, তো আর তখন তোমার নাম রেন্টি গাছর কারি। ঢং করো, তুমি তো ঢং করো, বুঝছি। পাতলামি করো, পাতলাই করো রে ভাই, বুঝছি। তে আর তো ওষুধ কেনে তে? ওটা দেখা হইতে আমি, বুঝছি। ইগু জাত কি জাত? ইগু জাত কি জাত? ওদিকে আরো বড় বড় মাল আছে বা। মাল বড় আছে, মাল বড় ইটা। ইতারে খাওয়াও কিতা? ভুসি মাল খাও, ভুসি মাল খাওয়াও নি? ভুসি মাল না ভুসি খাওয়াও? ভুসি খাওয়াও, ও আচ্ছা। ও। ইটার দাম কত? শান্তি করো। কত? 25,000 হয়ে যাচ্ছে। 25,000। দাম দর নিতে। কাস্টমার কেমন? 21,000 দাম হয়ে যাচ্ছে। 21,000 দাম হয়ে যাচ্ছে। আপনার নাম কিতা? মোহাম্মদ আলী। মোহাম্মদ আলী। তো তারা না কি ইতার নাম কইলা? বাড়ি কোনো? ছাতক থাকি অনো আইছো? ও আচ্ছা। আপনার কাছে আছে কয়টা? আচ্ছা, একটা মিনিট, একটা মিনিট। আমার সময় না। না, না, শরম পাইলিছেন বাবা। আচ্ছা, আমলে মাতুকা। আপনার কাছে আছে কয়টা? আছে 16টা আছে আজকে ওর বেলা। আজকে বেচছো কয়টা? আজকে বেচছি নয়টা। নয়টা বেচছো, আলহামদুলিল্লাহ। কাস্টমার কেমন চাহিদা দেখা? কাস্টমার চাহিদা মোটামুটি ভালো আছে, ইনশাআল্লাহ। কাস্টমার কোন ধরনের বকরি, ছাগল চাহিদা বেশি? ছোট না বড়? বর্তমানে একটি মাঝারি সাইজে চলে। দাম কেমন হইতে পারে? জি? দাম কেমন, চাহিদা, 20-র ভিতরে নাকি? না, 20-র বাইরে? 20-র ভিতরে। 20-র ভিতরে। জি, আচ্ছা। মানে মিডিয়াম সাইজের চাহিদা একটু বেশি। জি, আচ্ছা। আপনার কাছে কয়টা কইলে আছে? 16টা। 16টা। তো ভিউয়ার্স, আপনারা দেখলা যে ভাইয়া কইলা অনেক, অনেক চাহিদা আছে আমরা গোয়ালাবাজার ছাগলর হাটো। দেখার বা। গোপালপুর থেকে আইছি বা। গোপালপুর। এগুলোর দাম দর কিলা বা? এটা 4,000, 4,500, 5,000। মানে কতর ভিতরে সিংহ যেগুলো আছে? 10-র ভিতরে? 10-র ভিতরে। তো না, পাঁচর ভিতরে? পাঁচর মনে হয় 200 বেশি কম। মানে এক কথায় টোটাল সাতর ভিতরে সবগুলা। আপনার নাম কিতা ভাই? আমার তুলি রেন। জি ভাই। সাইদ আলী। বাড়ি কোন জায়গা? নসিরপুর। নসিরপুর থেকে লই আইছেন? না, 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 বাজার লইছি এটা। বাজারো তাই সব সময়? না, এটা লইয়া সিলেট পাঠাই দিই। সিলেট পাঠাই দিবা। আজকে বিক্রি হইছে নি ওটা? বেচছি কই একটা? কয়টা বেচছো? কাস্টমার আছে বেচছি, কিন্তু ইগুলো কোনো তো বিক্রি করে ছিল। আর ভেড়া কার? মেরা? ভেড়া তো মনে হয় ভেড়া। আচ্ছা, সামনে আমরা আরো ভেড়া আছে, আমরা দেখমু। সো, লগে থাকউক্কা। কত অইছে চাচা? 8000। কিতা বেচছইন? কয়টা বেচছইন? 60টা। 60টায় মাত্র 8000 টেকা। কিতা, কিতা করবা? কিতা করবা? 60টা বেচতে বেচতে লাগে। ও, ছোট ছোট? জি। ওটা কত? ওই যে পিছে দেখলাম। এটা 3500। 3500। আচ্ছা, আর এটা মেরা? মেরা ইগু আমার না। আপনার না? না। ও এটা আমার রুচি। ওটা খুব সুন্দর বা। 7500 টেকা। ফাটি নি, ফাটি? ও। আপনার নাম কিতা? বাড়ি কুনো? আজকে কয়টা লই আইছইন? 14টা। বেচছইন কয়টা? দুইটা, তিনটা। 70টার মাঝে তিনটা বেচছইন। যে সুন্দর হাসি মারলা। আইছলা কি মুলা লইয়া? 12টা। খাইছইন কিতা? খাইলাম তো চা নাস্তা করলাম আর 200 টেকা। কিন্তু ভাত তো খাইছইন না নি? ভাত ছাড়া। কেনে, ভাত ছাড়া কেনে? তো চা আর পানি লাগি, আর সিগারেট। সিগারেট খাওয়া লাগে নি? কিতা ভাই? সিগারেট না খাই, সিগারেট না খাইলে যে টেকা খরচ, ও টেকা ভাত খাইলে তো অইতো না। আমার চলে না, আমার খুব দরকার। ও, ভাত ছাড়া সিগারেট লাগবো? হ্যাঁ। আচ্ছা। মাশাআল্লাহ। ভাত না খাইলে অইবো, সিগারেট লাগবো। সিগারেট লাগবো। বেশ, আপনারা দেখরা অনেক ছাগল দেখরা, আমি মনে করলে ফানি করলাম, মজা মাত মারলাম। তো অনেক মেরা দেখরাম, দেখরা আপনারা। কেন কে? না, না, ও না। আমরা দেখলাম যে আপনার ইনো অনেক মেরা, লগে ছাগলও আছে, বাট না, না ভাই, এন মালিক। না রে ভাই। আপনার মেরা এগুলা কত করি বেচইন, ওই যেগুলা? এটা 5000, 6000, 4000, 3000 বাট মতো মানে আছে। সাইজ বুঝে বুঝে। সাইজ বুঝে। সর্বোচ্চ বড় যেটা কি দাম কত করে? আমার ইনোর মাঝে বর্তমানে 6000 টেকা আছে। 6000 টেকার মাল আছে। বুঝছি। তে চাহিদা কেমন দেখরা মেরার? আছে ভালা। মোটামুটি চাল। কোনটা, ছাগলর না মেরার চাহিদা বেশি বলা যায়? খাসির চাহিদা বেশি, মেরার খাসি বেশি। ও, চাহিদা বেশি। আজকে কয়টা বেচছইন? আজ তিনটা বেচছি। তিনটা। মাশাআল্লাহ, মাশাআল্লাহ। আপনার নাম কিতা? সে আপনার কিতা প্রতিদিন লইয়া বইন নি? মানে আপনার লগে যদি কেউ যোগাযোগ করতে চান বারাখান থাকি, তাহলে কিলা? আপনার নাম কিতা কইলা? ডন মিয়া। ডন। সুন্দর নাম। ভিউয়ার্স, আপনারা যদি মেরা কিনতে চান, মেরা লগে খাসিও তো পাওয়া যায় না নি? আপনারা যদি দেশে যে বিভিন্ন খান থাকি যদি তার লগে দেখা করতে চান বা খাসি কিনতে চান, মেরা কিনতে চান, তাহলে গোয়ালাবাজার আইবা, ছাগল হাটো আইয়া ডন মিয়া নামে বাইরে আসিল যারা বত, তারার লগে যোগাযোগ করলে তাইনর লগে যোগাযোগ করতে পারবা বা তাইনর লগে। আপনার নাম্বার মুখস্থ আছে নি? জি না। নাম্বার মুখস্থ না? ভিউয়ার্স, দুঃখিত, আমি নাম্বার মুখস্থ না হিসেবে। ডাকো, ডাকো, ডাকো। I, I. ডাক দে। এখন ডাকে না, এখন ডাকে না। নাম কিতা? সো ভিউয়ার্স, আমরা দেখাইলাম আপনারে, আপনারা দেখলা। তো আশা করি আপনারা যদি ভেড়া কিনতে চাইন বা আপনারা বকরি কিনতে, ছাগল কিনতে চাইন, তাহলে আপনারা গোয়ালাবাজার আইলে, গোয়ালাবাজার আইয়া আমরা ডন মিয়া ভাই আছইন, ডন মিয়া ভাইর লগে যোগাযোগ করলে আপনারা বালা ইয়া পাইবা, ছাগল পাইবা, বারা মেরা পাইবা। সো আমরা আজকে গোয়ালা থাকি বিদায় নিব। আমরা দেখলাম যে অনেক বকরি দেখা, ছাগল দেখলাম, দেখরা আপনারা। সুন্দর করে ভাইয়ে থইছইন, ইয়া কইরা। ভিউয়ার্স, আপনারা দেখরা অনেক সুন্দর পরিপাটিভাবে তারা তো অইছে। আসলে দেখে আমার দিকে খুব ভালা লাগছে। দেখউক্কা, ওটা সুন্দর, খুশি তো আপনারা, খুব সুন্দর লাগলো দেখে। আর একটা। ভালা আছো নি? আসসালামু আলাইকুম ভাই, ভালা আছো নি ভাই? দেখলাম আপনার ছাগল দেখে খুবই ভালা লাগলো, খুব সুন্দর করে তুলছেন না যাইয়া। তো কিতা অবস্থা আপনার? কোন টিভিতে কইরা? YouTube channel. YouTube channel. আমরা কই পর্যন্ত দৌড়াইবা নি? ইউটিউবও সারা মাত্র তো বিদেশে বিভিন্ন সারা ওয়ার্ল্ডে। আচ্ছা, আলহামদুলিল্লাহ। তো আপনার এই ব্যবসা কেমন চলে? মোটামুটি চলা যায়। তো আমি দেখলাম যে আপনার হাতে গোনা কয়েকটা আছে, ওগুলা না আরো আছে? এখন সন্ধ্যার সময় তো শেষ। ও যেটা দেখলাম ও তো আপনি দিনের বেলা আইলে আপনি তো মানে ভিডিও করা পাইলা নে, দেখতে সুন্দর লাগলো নে, সব দিকে ঠিক আছে। এখন তো আর এখন শেষ সময়। আপনার এখানে সর্বোচ্চ কত আছে দাম? আছে 20,000, 22,000 পর্যন্ত। আচ্ছা। কি কি ছাগল পাওয়া যায়? কোন জাতে, কোন জাতে? সব জায়গায় দেশি আছে, আপনার সব ব্যাপারে সিরুবি, সিরুবি লাগায়, ইন্ডিয়ান, ইন্ডিয়ান সবটা আছে, যেটা চাহিদা ওটা পাইবা। তো আজকে কয়টা বিক্রি হয়েছে নি ওটা? 20-22টা বিকছে। 20-22টা। আলহামদুলিল্লাহ। আপনার নাম কিতা ভাই? তো যেন কেউ ফোন দিয়া কিনতে চাইন বা নাম্বারটা? ইন্টারনেটের ব্যবসা। আচ্ছা, আপনার কিছু ওয়েবসাইট আছে নাকি? আপনার ওয়েবসাইটের নামটা? আপনার নামটা ওয়েবসাইটের? কি নাম? জুয়েল আহমদ। সো ভিউয়ার্স, ভাইয়ের ওয়েবসাইট আছে, আপনার সো ভিউয়ার্স, ভাইয়ের ওয়েবসাইট আছে, আপনারা ওয়েবসাইটে হামাইলে পাইবা। বা আমরা ভিডিও যদি দেখে আইয়া কইন যে ভাই, যে আপনারা ভিডিও দেখে আইছেন, তাহলে অবশ্যই ভাই ডিসকাউন্ট দিবা, ডিসকাউন্ট দিবা। সো বিদায় নিকি, ভালা থাকউক্কা। গোয়ালাবাজার থাকি আজকে ছাগলর হাট থাকি বিদায় নিকি। আসসালামু আলাইকুম।